গাইজ, আসসালামু আলাইকুম, welcome back to my channel Mister Russel's Vlog। আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আর আজকে আমি কোথায় যাইরাম, কেনে যাইরাম, সবতা আমি ব্লগর মাঝে কইমু, ভিডিওর মাঝে কইমু, এখন কিচ্ছু কইরাম না। এখন জাস্ট আপনারা দেখউক্কা আমি কই যাইরাম, কিতার লাগি যাইরাম, তারপরে কেনে যাইরাম। তো আপনারা আমার লগে থাকউক্কা, এনজয় করউক্কা। হ্যালো গাইজ, আমরা এখন আছি উপশহর আছি। উপশহর তনে এখন যাইমু আমরা সুবানীঘাট হয়ে, সুবানীঘাট হয়ে যাইমু বন্দর করিমুল্লা মার্কেটো। এই এখন আছি আমরা ওয়েসিসর সাইডে, আর সামনে আছে আল হারামাইন হসপিটাল। আর এরপরে আমরা এখন সামনে গিয়া মেবি জ্যামো আটকি যাইমু, খালি একটু যাওয়ার পরে পরে খালি জ্যাম আছে। তো আমরা এখন প্রথমে যাইমু করিমুল্লা মার্কেটো, আমরা যে জিনিসটা আনতাম চাইরাম করিমুল্লা মার্কেটো গিয়া খুঁজমু, ভালা জিনিসটা পাইনি, না পাইলে আমরা যাইমু জিন্দাবাজার। তো আপনারা ভিডিওটা কন্টিনিউ করতে থাকউক্কা, আর ভিডিওটা দেখতে থাকউক্কা, এনজয় করউক্কা। Hello my lovely jubbly guys, আমরা চলে এসেছি এখন জেল রোডো। জেল রোডর সাইড একটা পুরান জেল রোড, সিলেটর যে পুরান জেল আছে, ও বামনে যে একটা দেওয়াল দেখরা, একটা অইলো সিলেটর পুরান জেলখানা কি, অনো আগে আসামি অকল থাকতা। ওটার পাশে দি আমরা যাইরাম, ও সাইডে দি যাইরাম, বন্দর যাইরাম করিমুল্লা। তো আপনারা ভিডিও দেখতা পাররা খুব সুন্দর বাংলাদেশর সিনারি, আমরা যে ভালা লাগে বাংলাদেশ। ও যাইরাম আমি আর হাসান চাচা বাইক করি। তো যাওয়ার পরে যা পরে পরে না নিয়ে খালি মানুষ আর মানুষ দেখা যায় খালি সাইডে দি। ও ভাই, আইয়ইন আখতার সাইডে দি আটইন, পরে দেখা যায় বাইকর সামনে আইয়ইন, বুঝছইন নি? তো ইতা যে ডর করে, দেখিয়া পার অইতা না নি। ও ভাই, ও ভাই, মানুষ আছইন নি? ও দেখউক্কা আমরার জেল রোডর বাম পাশে কেউ দেখউক্কা, একটা অনো আসামি অকল থাকতা, ইনতেনে নিছে গিয়া অখন একবারে সিলেটর বাইরে, আউটসাইড নিছে গিয়া, সিটির বাইরে আর কি। ভালা করছে, ফসা মানুষ অকলরে বারা নিয়া রাখা ভালা। এরপরে এখন আমরা যাইমু গিয়া ভিতরেদি গিয়া, এখন আমরা বাইক পার্কিং করার লাগি, বাইকর যেন রাখা হয় পার্কিং স্থল, অনো যাইমু, আপনারা দেখতে থাকউক্কা। হ্যালো গাইজ, আমরা অলরেডি করিমুল্লা মার্কেটর নিচতলাত আছি। এখন আমরা লিফট করিয়া যাইমু, 5 ফ্লোরো যাইমু। আমরা গিয়া অনো দেখমু, অনো ভালা মিলে আমরা যে জিনিসটা কিনতাম চাইরাম, দেখমু আছে নি। ও প্রথমে এক দোকানো ঢুকরাম গিয়া, তো ই দোকানো আমরা গিয়া পাইছি না, তারা কয় নাই। ও আরেকটা শপো আইছি, তো ই শপো হাসান চাচা যাইরা গিয়া জিকা কররা। তাইনও গিয়া জিকাইছইন, অনেক দোকানো গিয়া নাই। এরপরে আরেক দোকানো যাইরাম আমরা আটি আটি, মানুষ আটিরা, আমরা সামনে অইয়া যে সুন্দর সুন্দর করি আটিরা তারা, যে ভালা লাগের আমার। এরপরে ক্যামেরা কররাম আর কি, তা ট্রাইপড নিছি না, আত দিয়া কররাম, মোবাইল একটু নড়াচড়া করে, তো আপনারা কিচ্ছু মনো করবা না। আর আরেকটা দোকানো গেছি, ও যাইরাম আমরা পাঁচতলাতে, নিচতলাত যাইরাম গিয়া কি, ও চাইর তলাত যাইরাম, পাঁচতলাত পাইছি না। করিমুল্লা পাঁচতলাত মিলে আর কি ভালা ভালা জিনিস, তো পাঁচতলাত পাইছি না, এখন যাইমু চাইর তলাত। তো চাইর তলাত গিয়া আমরা আবার চেক করমু সব দোকানো, তো চেক করিয়া ইনো পাইতাম না মেবি, তো আরেকটা দোকানো যাইমু আমরা। হ্যালো গাইজ, আসলে আমরা তুকাইতে তুকাইতে পাইরাম না, বুঝছইন নি? তো আরেকটা দোকানো যাইমু, সামনে একটা দোকান আছে পরিচিত, তো ও দোকানো যাইমু। দোকানো একবার ফোন করছিলাম, তো গিয়া পাইমু নি। ও আইছি আমরা ও দোকানো, ও দোকানো আইয়া দেখছি ট্রাইপড যেটা গিম্বল আমি কিনতাম চাইরাম ভালা কোয়ালিটির, বাট এটা নাই, একটা আছে, বাট আমার একটা চয়েস অইছে না। নরমাল, নরমাল বলতে ই ব্র্যান্ডর নায়, আমি যেটা কিনতাম চাইরাম DJI, ওগুলার মাঝে, ইগুলার মাঝে নাই ইনো। তো ইনো অনেক ধরনের ট্রাইপড আছে, রিংও আছে। তো আমিও বেলকা কররাম, আপনারা দেখউক্কা, কিতনা নুডুস নুডুস কররাম আর কি। তো কিচ্ছু ভালা লাগে না, হেরান অই গেছি। আমরা এখন নিচে যাইমু গিয়া, নিচতলাত যাইমু গিয়া, ইনো আর পাইছি না, করিমুল্লাত অইছে না, একটা পাইছি তা নরমাল। তো আমরা খুব আফসোস, হেরান অই গেছি, বউত সময় ঘুরাইছি, রাইত অই গেছে, বাক্কা দিনো আইছলাম। তো দিনো আর পরে এখন করিমুল্লা তনে আমরা বারোই যাইমু, যাইমু এখন আমরা জিন্দাবাজার। নিচতলাত আছে কাপড়র দোকান করিমুল্লা, তো আপনারা কিনতে চাইলে আইতা পারবা, ইনো দাম আছে মোটামুটি। হস্তা না আর কি। তো আপনারা কিনতা পারবা। তো আমরা অখন বারই যাইরাম করিমুল্লা মার্কেটর পিছনর দরজা দিয়া আর কি। ওবায় আমরা বাইক পার্কিং করছি। তো সামনে রেস্টুরেন্ট আছে দুইটা, আপনারা দেখতা পারবা ইনো যে মজার মজার এখন জিনিস আর কি অর্গানিক ভাবে বানাইয়া দেয়। যেমন আমরা বাসার যে বাড়িতে রুটি বানানি, ওতা রুটি যে সুন্দর করি তারা ইনো বানাইয়া দেয়, ওতা খাইতে পারবা। তো অখন আমরা ইনো খানির টাইম নাই, তো অন্য দিন অন্য সময় খাইছি আর কি, এর লাগি আপনার লগে শেয়ার করছি। তো ওই দেখেন ও বামেদি আছে, অনো খাইতে পারবা। তো আমরা ইনতেনে বারোইয়া যাইমগি, অখন আবার জিন্দাবাজার যাইমগি। তো আপনারা দেখতে থাকুন। शायद मेरे ख्याल में तुम एक दिन मिलो मुझे कहीं पे गुम, शायद जो तुम ना हो रहेंगे हम नहीं, जो तुम ना हो। হ্যালো গাইজ, আমরা এখন জিন্দাবাজার আছি। জিন্দাবাজার আমরা ওয়েস্ট ওয়ার্ল্ডো যাইমু গিয়া, ওখানো হুনছি গেম বল, বালা গেম বল মিলে, তো ওখানো যাইমু গিয়া, দেখমু পাইনি আমরা। আর এখন আমরা চুয়াট্টা পয়েন্ট ওখানো আইছি, ওইখানো আইয়া তো আর পাইছিও না। ও বিভিন্ন সিলেটর মাঝে সবচেয়ে বেশি ব্র্যান্ড শপ মোবাইলর চুয়াট্টা, তো ওখানো আইয়া পাইছি না। আর পরে আমরা এখন গিয়া যাইমু গিয়া, হেরান অই গেছি। আর একটা শপো গিয়া দেখি আইমু এখন। হ্যালো গাইজ, আমরা আসলে অনেক হেরান অই গেছি আর কি, আমরা অনেক কষ্ট অইছে তুকাইতে তুকাইতে। তো এখন আমরা যাইমু পানশিত, পানশিত গিয়া খাইমু, বাট ইনো গিয়া ভিডিও করতাম পারছি না খানির, কারণ অইলো এত মানুষ আর কি। আপনারা তো আর জানরা, যারা যারা আইছইন সবসময় আইরা, ইনোর অবস্থা দেখছইন নি, খানির অর্ডার দেওয়াত গেলে বহুত সময় বওয়া লাগে, পাওয়া যায় না। তো আমরা গিয়া খাইয়া আবার আইমু। তো আপনারা দেখতে থাকুক্কা, ভিডিওটা শেষ অই যিবো। Thank you so much সবাইকে। হ্যালো গাইজ, আমরা আসলে কিতা কইতাম, গেম বলর লাগি আজকে আইছি তুকাইতে তুকাইতে। সিলেট শহর বালা কুনু গেম বল নেই। বালা কুনু গেম বল পাইছি নি বা? না। আমরা কুনু বালা কুনু জো পাইছি না। এখন আমরা আইছি ইউকে যাইতাম, ইউকের ভিসা করাত আইছি, প্রসেসিং করাত আইছি। ও আসান কিছু আইছইন। তো আমরা বিরক্তি অই গেছি, এখন অর্ডার দিয়া অনলাইন থেকে আনাইতে অইবো ঢাকা থেকে। আর বালা গেম বল পাইছি না, হেরান অই গেছি, গলা গুলা শুকাই গেছে। নেক্সট ব্লগে দেখা অইবো ইনশাআল্লাহ। আর সেই পর্যন্ত বালা থাকুক্কা। আসসালামু আলাইকুম।